హాయ్ ఫ్రెండ్స్, నేను మీ శ్రావణి. వెల్కమ్ టు మై ఛానల్ మిక్స్డ్ పికిల్. ఈరోజు నేను మీకు ఒక చిన్న చిట్కా చెప్పబోతున్నానండి. నేను ఇప్పుడు చెప్పబోయే చిట్కా అనేది చాలా చిన్నది కావచ్చు, కానీ దానివల్ల నాకు వచ్చిన యూజ్ అనేది నాకు ఆ టైంకి చాలా చాలా యూస్ఫుల్ అయిందండి. మన లైఫ్లో మనం ఏదైనా అనుభవం ప్రకారమే తెలుస్తుందండి. ఊరికి ఎవరైనా చెప్తే ఏది చెయ్యం, కానీ నా లైఫ్లో ఇదొక చిన్న అనుభవం కావచ్చు, బట్ నాకైతే చాలా పెద్ద అనుభవం అండి. అదేంటంటే, నేను ప్రెగ్నెంట్గా ఉన్నప్పుడు నాకు 8th మంత్ అలా ఉంటుందండి. అసలు 8th మంత్ ప్రెగ్నెన్సీ అంటే నేను ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. బేబీ అనేది కంప్లీట్గా డెవలప్ అవ్వడం అనేది స్టార్ట్ అయి ఉంటుంది. కడుపు అనేది చాలా బరువుగా ఉంటుంది. కూర్చోడానికి అవ్వదు, లేవడానికి అవ్వదు. ఎంతో ఎవరైనా ఏదైనా చేసి పెడితే చాలబ్బా హాయిగా తిందామన్నంత ఫీలింగ్ ఉంటుంది. అలాంటి టైంలో నాకు విపరీతమైన దగ్గు అటాక్ అయిందండి. విపరీతమైన దగ్గు. ఒక 7 days అలా స్ట్రగుల్ అయ్యాను. ఒక 1 week అసలు నాన్ స్టాప్. నైట్ అసలు నిద్రే ఉండదు కదండి 8th మంత్ ప్రెగ్నెన్సీ అప్పుడు. సో దగ్గు వస్తుంటే ఇంక అసలు నాకు నిద్రే వచ్చేది కాదండి. కడుపు అనేది పెయిన్గా అనిపించేది. ఆ టైంలో నేను వచ్చేసి మెడికల్ షాప్లో అరే ఏంటి చిన్న దగ్గుకి వెళ్ళాలా అన్న ఇదనమాట నాకు ఆ టైంలో మనస్తత్వం. వేరే ట్యాబ్లెట్స్ ఎందుకు వేసుకోవాలి, చూద్దాం తగ్గుతుంది అనేసి అనుకుంటున్నాను. బయట ఏ మెడికల్ షాప్కి వెళ్ళినా కూడా ప్రెగ్నెంట్ కాబట్టి వద్దండి, మందేది సజెస్ట్ చేయనని చెప్పారు. నేను యాక్చువల్గా ఇంకా మేడం దగ్గరికి వెళ్ళాను, రాసిచ్చారు. బట్ నాకు తగ్గలేదండి, వస్తూనే ఉంది. ఎందుకో తెలియదు, వస్తూనే ఉంది కాఫ్ మరి. సో అలాంటప్పుడు నేను చాలా సెర్చ్ చేశానండి. గూగుల్లో సెర్చ్ చేశాను, ఏమి కాఫ్కి రెమెడీ ప్రెగ్నెంట్ లేడీస్కి వితౌట్ ట్యాబ్లెట్ ఎలా పోగొట్టుకోవాలని చాలా సెర్చ్ చేశాను. ఒక్క చోట నాకు దొరికిందండి ఆ రెమెడీ. ఒక ఆమె రాసింది ఆ ఒక ఆర్టికల్, మేబీ దానికి ఏదో ఒక యాప్లో ఒక ఆమె రాసిందండి. మామూలుగా ఇలాంటి మామ్స్ యాపే అది, మేబీ ఏదో ఒక యాప్, నాకు అంత గుర్తులేదు. బట్ ఆ టైంకి నాకు అది దొరికిందని. ఏమంటే ఆమె ప్రెగ్నెంట్గా ఉన్నప్పుడు కాఫ్ వచ్చిందంటే కాఫ్కి న్యాచురల్ రెమెడీ ఏంటంటే ఇప్పుడు నేను చూయించబోయేదన్నమాట. సో ఈ టిప్ కనుక మీరు ఫాలో అయినట్టయితే ఖచ్చితంగా మీకు కాఫ్ తగ్గిపోతుంది అనేసి. సో మనం ఏంటంటే ట్యాబ్లెట్స్ని నమ్మినంత ఇదిగా న్యాచురల్ రెమెడీస్ని నమ్మం. అదే మనం చేసే పొరపాటు. ట్యాబ్లెట్స్ 5 రోజులు పక్కా వేసుకోండి అంటే వేసుకుంటాం. అదే న్యాచురల్ రెమెడీని అయితే ఒక 2 రోజులు చూస్తాం, ఇది తగ్గలేదులే ఏంది కానీ అనేసి వదిలేస్తాం. కానీ నేనైతే పక్కా నమ్మానండి, ఇది చేద్దామనేసి ఒక 5 days దీన్ని తీసుకున్నాను. తీసుకున్న వెంటనే నాకు 5 daysలో కాఫ్ తగ్గిపోయిందండి. పక్కా తగ్గిపోయింది. ఇంకా అసలు ఏదైనా అప్పుడు అర్థమైంది, ఏదైనా కూడా మనకు ఓపిక ఉండాలి, నమ్మకం ఉండాలి. న్యాచురల్ రెమెడీ అనేసి నేను నెగ్లెక్ట్ చేయకుండా పక్కా ఫాలో అయ్యానండి. నాకు కాఫ్ తగ్గిపోయింది. సో ఆ చిన్ని చిట్కా, ఆ చిన్న రెమెడీ ఏంటి అనేది ఒకసారి మీరు చూసేయండి. ముందుగా ఒక 10 తులసాకులండి, అలాగే ఒక 20 వరకు మిరియాలండి. వీటిని అసలు క్రష్ చేయాల్సిన అవసరమే లేదండి, డైరెక్ట్ అలానే తీసుకోవాలి. వీటిని ఒక చిన్న గిన్నెలోకి తీసుకొని అందులోకి ఒక 2 గ్లాసుల నీళ్లు పోసుకోవాలండి. ఒక చిన్న గ్లాసు 2 గ్లాసుల నీళ్లు మనం పోసుకోవాలి. పోసుకున్న తర్వాత దీన్ని చూడండి, ఇప్పుడు ఒక చిన్న గ్లాస్ ఇక్కడ నేను ఎంత చూపిస్తున్నానండి, దాంట్లో నేను ఆ వేలు ఎక్కడైతే చూపిస్తున్నానో అక్కడి వరకు అంత క్వాంటిటీతో మనకి 3 పూటలు రావాలన్నమాట. మార్నింగ్, మధ్యాహ్నము, అలాగే నైట్, ఈ 3 పూటలో వచ్చేలా మనం దాన్ని మరిగించుకోవాలి. అంత క్వాంటిటీ అన్నమాట. సో బాగా మరిగించుకోవాలి. మరిగిస్తున్నప్పుడు చిన్న మంట మీద మరిగించుకొని మరిగిస్తూ ఉన్నప్పుడు అప్పుడప్పుడు అదండి కలర్ చేంజ్ అవుతూ వస్తుంది. సో అప్పుడు దానిలో ఉన్న ప్రాపర్టీస్ అన్నీ కూడా వాటర్లోకి రిలీజ్ అవుతూ ఉన్నాయి. తులిసాకులు అలాగే మిరియాలతోటి అలా లాస్ట్కి చూడండి ఫైనల్గా ఈ కలర్లోకి వచ్చేస్తుందండి. సో ఇలా అవ్వగానే మనం ఫిల్టర్ చేసుకునేసేసి దాన్ని మనం 3 పూట్ల తీసుకోవడమే. మార్నింగ్, ఆఫ్టర్నూన్, అలాగే నైట్ పడుకోబోయే ముందు మనం దీన్ని తీసుకోవాలండి. అంతే అండి. ఇది చాలా చాలా సింపుల్ రెమెడీ కావచ్చు, బట్ ఇట్ ఈస్ వెరీ వెరీ పవర్ఫుల్ అండి. కాఫ్ని ఖచ్చితంగా తగ్గిస్తుంది. ఒకసారి ట్రై చేయండి.
చూసారు కదండి వీడియోలో, రెండు ఇంగ్రీడియంట్స్, మిరియాలు అలాగే తులిసాకులు. అస్సలు 5 days తాగంగానే నాకు తగ్గిపోయిందండి. పూర్తిగా తగ్గలేదు, 90% తగ్గిపోయింది కాఫ్. అబ్బా ఎంత రిలీఫ్ అనిపించింది అంటే అంత రిలీఫ్ అనిపించింది. ఆ తర్వాత ఒక 5 days కంటిన్యూ చేశాను అనమాట. నేను ఊరికే తాగుతున్నాను. అస్సలు గొంతులో ఉన్న కఫంతో సహా తగ్గిపోయిందండి నాకు కాఫ్ అయితే. నిజంగా అస్సలు ఇంకా ఆ రెమెడీ దాదాపు ఎవరికైనా షేర్ చేశానండి. నార్మల్ కాఫ్ ఉన్న వాళ్ళకి కూడా ఈ రెమెడీ అయితే నేను షేర్ చేశాను. దాదాపు ఎవరు కొంచెం తగ్గినా కూడా చెప్పేసేదాన్ని అనమాట, అరే ఇది చేయండి 5 days చేయండి పక్కా మీకు కాఫ్ తగ్గుతుంది అనేసి. సో అందుకే ఇది ఇంత వాల్యుబుల్ చిట్కాని మీతో కూడా షేర్ చేయాలనిపించి నేను ఈరోజు షేర్ చేశానండి. సో ఎవరికైనా ప్రెగ్నెంట్ లేడీస్కి కాఫ్ ఉన్నట్టయితే దాదాపు ట్యాబ్లెట్స్ సజెస్ట్ చేయరు కాబట్టి, బేబీకి సైడ్ ఎఫెక్ట్స్ కాబట్టి, సో మీరు కనుక ఈ న్యాచురల్ రెమెడీస్ని పక్కా ఫాలో అవ్వాలి. బట్ పక్కా ఫాలో అవ్వాలండి ఈ న్యాచురల్ రెమెడీ మాత్రం. ట్యాబ్లెట్ వేసుకుంటే మార్నింగ్కే తగ్గిపోయేటట్టు తగ్గిపోదండి. సో 5 days మీరు పక్కా ఫాలో అయితే మీరు కంప్లీట్గా కాఫ్ని పోగొట్టుకోవచ్చు, ఎలాంటి ట్యాబ్లెట్ అక్కర్లేకుండా. సో ప్రెగ్నెంట్ లేడీస్కి ఎవరికైనా కాఫ్ ఉన్నట్లయితే ఈ రెమెడీని ఫాలో అవ్వండి. సో ఇదండి ఈరోజు వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా ఛానల్ని కనుక ఎవరైనా కొత్తగా చూస్తున్నట్లయితే వాళ్ళందరికీ కూడా వెల్కమ్ టు మై ఛానల్. సీ యూ, బాయ్.